ลูกสาวบอกว่า แม่ แม่ เมื่อไหร่จะมีงานแบบนี้อีก อยากไปเล่น พะนะ เพิ่นเคยได้ไปเล่นแล้วล่ะ แต่เพิ่นก็อยากไปอีก ประสาเด็กน้อยเนาะ ก็ดีอยู่ดอกงานแบบเนี้ย แต่ว่าถ้าไปเป็นครอบครัวไผครอบครัวมันก็สิแนมกันได้เนาะ บ่หลงกัน แต่ถ้าเอาคนไปหลายๆ ไปนำกันนี่มันสิหลงกันเนาะ คนหลายหลาย หม่องจอดรถก็บ่ได้อยู่หม่องเดียวกัน คนมาเบิดจังหวัดแหม นี่มันเป็นหม่องเที่ยวหม่องเดียว มีเทื่อหนึ่งหาลูกบ่เห็น ไห้ ไห้ว่าซั่น แม่นี่ล่ะไห้น้อย ย้านว่าลูกเสียไปอยู่ไส มันบ่เป็นตาเสียจั่งใดเนาะ คนแน่นจนว่าบ่มีหม่องย่างเนาะ เบียดเสียดกัน มีแต่ของกินของขาย ย่างไปหม่องใดก็มีแต่คนเนาะ โอ้ย ข้อยก็หาลูกบ่เห็น ข้อยก็ไห้ ลูกก็บ่มีโทรศัพท์ ลูกสิไปอยู่ไส ไปอยู่ไส บัดสุดท้ายมันก็ย่างมาเอง ย่างมาหม่องเก่านี่ล่ะ เจ้าของก็มานำหาลูกอยู่หม่องเก่า มันก็รู้จักความอยู่เนาะ มันมาหม่องเก่าที่มันเคยเล่น ก็เลยเจอกันกับลูก ประสบการณ์ก็เลยสอนว่า บัดทีนี้ให้เอาโทรศัพท์ให้ลูก พกโทรศัพท์ สมัยแต่กี้ก็ว่าลูกน้อยอยู่ บ่ทันได้พอให้พกโทรศัพท์ ตกมาปีนี้มันก็พกโทรศัพท์แล้วล่ะ หายห่วงได้สบายมาก ปีนี้ก็ไปเที่ยวได้ ของเล่นเล่นแต่ละอย่างเขาก็กำหนดเวลาแค่แป๊บเดียวหนึ่ง บ่ได้เล่นโดนเด้อนี่